কিলা মারবো? বুসরা দেখাও চাইন। মাম কিতা দি? মাম? মাম, মাম। ভাইয়ে কিলা মুখ বানায় দেখাইলাও চাইন বুসরা। কিলা মুখ বানায়? এই উবা দেখাও। দেখাও চাইন। বাইরে রাখো। জি। জি। এটা হচ্ছে ভাই। কিতা? কুন গাছ? গুয়া গাছ নি? হ্যাঁ। কিতা খাইরায়? তুত তুত। মামারে কও আরো দিত। গিয়া কও। হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে আমার খুবই কষ্টর একটা দিন, আগামী কাইল যাইমুগি। আজকে আমার বাড়ির লাস্ট ব্লগ সবর লগে শেয়ার করমু। আমরার বাড়ির প্রিন্সেস অকলর লগে একটু টাইম স্পেন্ড করলাম, আর এই তো যাওয়ারও প্রস্তুতি চলের, শেয়ার করমু। ইস, নিজর গাছো তো ইয়া একটা খাইতে জানে হন না রে, না থাকলে কিনিয়া ঠিকই আনিয়া খাইলাম নে। কত হাফরেঙ্গা, ইটা খাসা। ও দেখো, ফাখনা। উপরেদি যেতোতা। ও নু অনো যেতোতা। ও জুফার মাঝে। মাশাআল্লাহ। কত হাফরেঙ্গা। পিছেদি আর একটা আছিল, তারা কাটিয়া ফালাইছইন। আর নিচে তো পড়িয়া যার। ও তো হসিয়া যার, কেউ খায় না। কতটা পড়িয়া যার, কেউ খায় না। হায় হায়। বাড়ির আলাদা মজাই আছে। বাসার এক মজা, বাড়ির এক মজা। লেচু গাছর লেচু উচু খাইয়া শেষ। আগর ফিরা ইসলাম ফুল দিছিল, লেচু খাইছিল তারা, খাইছে। আমরা তো আর খাইতাম পারছি না, খালি ফুলও দেখিয়া গেলাম ডালে ডালে। ইটা একটা অফরি গাছ, কত অফরি কিবা ধরে। তা 6 মাস থাকলে বাড়িত খাইতায় অত অতা। কাটা জামরুর গাছ, সবতাই আছে। বাক্কা সুন্দর। ও কাটা জামির একটা আছে গাছো। নিয়া নিয়া মনে হয় কাটিয়া মাথাত দেই। কাটা জামরুর গাছ। সব জাতর গাছ আছে। কালকে রাইত মেঘ দিছে, দিয়া বাক্কা সুন্দর ধুইল বালু গেছে। কইশাকর বীজ উকাইতো নায়, না নি? রইদ নাই, এখন উকাইতো নায়। খাসা নিমুগি নে, মশাত পান দিয়া। হিনো কইতে উকাইতো বেটা, রইদ আছে নি? নিয়া এমনে থই দিমু, গরো উকাই যিবো, বাদে তো কদিন বাদে রুইলাইমু। ইটা মানে ডালিমর গাছ। আয়া। কিতা গো বাদে উপি? আবার ডাক হোসেন কিতা? বদ উপি। ও, ভিতরে দি উড়ি অকল পক্ত অই গেছে। নিমুনে পারিয়া। উড়ি। উবাইদি আছে আরো বিছাইল, নিমু পারিয়া। যাই সময়। ওয়াও। এ গাছর উড়ি পারলে যেত তো অইব না নি? বাক্কা উড়ি আছে। আরো তো ধরের। আবার বাদে সামাদে রুইলো, গাছ তো বড় অই গেছে। ইয়া, বাইঙ্গন ধরিলছে, ইতা কয় দিনে ধরে? মাশাআল্লাহ, ও মাই গড, বাইঙ্গন ধরিলছে। আমরা এদেশে একটা বাইঙ্গন গাছো কত সেবা যতন করি, কত টাইম লাগে। আবার বাদে রুইছিল, 1 মাসে বড় অই গেছে গাছ। আরো 2 সপ্তাহ বাদে বাইঙ্গন খাইতে পারবায় তোমরা। কিন্তু অত সকাল বাইঙ্গন গাছ বড় অই যায় দেশো। থুড়া জাগার মাঝে বাক্কা খেত করি লাইছে। এত সকাল বড় অই যায়। ও, বাইঙ্গনর ফুল আইছে। সব গাছো ফুল আইছে। ইগুন বাদে আনিয়া রইছি। ওয়াও, এত সকাল বড়। টুনি মানকুনির গাছ, নিতাম নি দুইটা। কুনু বল টল দিছে না মনে হয়। কিতা বল দিছে ওই গাছো? তো বড় অই গেল তো সকাল। আমরা কত যতন করি, করিয়া গাছে তুলতা পারি না। ও, এর লাগি বড় অই গেছে। নিতাম নি ওটা কিনিয়া, থুড়া। মনে খাইব? লালা না। বড়ই আনছিলাম কিনিয়া। খাইমু খাইমু কইয়া আসলে সময়ই থাকে না। বাংলাদেশো কততা খাইতায়। বাজারো গেলে দেখলে জানে কয় সবতা লইয়া আইবার। আর ঘরো আনিয়া আসলে খাওয়া যায় না। আর আগর মতো আসলে খাওয়া যায় না। এই তো মজাও আছে, বাক্কা বড়ইগুন বালাও আছিল। আর একদিন খাইছিলাম চাটনি করিয়া, তো আজকে কই খালি এমনে খাইলাই, চাটনি খাইলাম না। দেও, সামিয়ারে দেও ফাইমা এখান। ইবাদি মায়া আছে হকলর। জি, খাইলাও। দেখরায় নি বা। ফাইমা। গান বাজাও। গান বাজাও। বুতা চুবু দিমু। তুমি চালাও, সাইকেল চালাও। কিতা? কিতা ডাকছো? আবার ডাকো চাইন। আবার ডাকো। আমার আম্মা তাইন কান্দিরা ফোন নিতাগি, তাইন ছবি তুলতা। থুবু দেও, বুত্তা থুবু দেও কইরা ছবি তুলতা। তো আমার ভাইজিও ডাকে বড় উপি, বড় উপি, বড় উপি ডাকতো পারে না, তো তাইও ডাকে আখতা বড় উপি। এই তো আমার শুটকি বানানি অর। হ্যাঁ। তো ঠিক আছে, সব ভালা থাকবা, সুস্থ থাকবা। আগামী ব্লগ দেখার আমন্ত্রণ রইল। এই তো যাওয়ার প্রস্তুতি চলছে। আল্লাহ হাফেজ সবাইকে।